ไปเถิงครอบครัวของปี้น้องตังหลาย เถิงในรถในลาแล้ว จะได้อาบน้ำฟังธรรมกั๋น ก่อนตี้จะดำเนินรายก๋านต่อไปนั้น ขอขอบคุณ อาราธนาคุณพระแก้วเจ้าตังสามปกปักฮักษา ฟังธรรมแล้วบ่ได้ไปวัดไปวา ไปทำบุญทำตานก็บ่เป๋นหยัง ขอหื้อคนนั้นฟังธรรมะ แล้วนำธรรมะไปประพฤติปฏิบัติ เปื้อสันติภาพของโลก โลกจะสันติภาพนั้น เวลานี้ฮู้สึกว่าจะเลิกกั๋นแล้ว มีบางประเทศเต้าอั้นตี้บ่เลิก ยังฆ่ากั๋นอยู่ ยังเกิดยิงกั๋นอยู่ เผารถเผาลากั๋นอยู่ แต่ว่าในตางพระพุทธศาสนาแล้ว เวลานี้บ่ได้ไปฮบไปปุ้งใผแล้ว มีทหารก็คอยปกป้องประเทศชาติบ้านเมือง เวลานี้ก็ยังปกป้องอยู่ นั่นก็คือจ้วยกั๋นพัฒนา จ้วยจาวบ้านจาวจอง ปกป้องภัยหื้อจาวบ้านจาวจองอยู่ มีตำรวจก็ปกป้องจาวบ้านจาวจอง ผู้ตี้กึ๊ดร้ายทำร้ายกับบ้านกับเมือง ความจริงศัตรูนั้นมันมีบ่ไก๋ บ่ต้องไปฮบประเทศใดเมืองใด มันมีต่ำบ้านต่ำจองเฮานี้แล้ว ลักขโมยเปิ้นพ่อง จี้เปิ้นพ่อง ปล้นเปิ้นพ่อง หรือว่าก๊ายาฝิ่น ยาบ้า เฮโรอีน อย่างหมู่นี้ อันนี้คือศัตรูตี้จะทำลายจีวิตคนไทยเต้าอั้น มีตำรวจปกป้องฮักษา สำหรับหมู่เฮาตังหลายตี้อยู่เป๋นฆราวาสยาวเฮือน ผัวเมียอยู่กับกั๋น ป้อแม่ลูกอยู่กับกั๋น ตลอดเถิงหลายๆ ครอบครัวมาอยู่กับกั๋นเป๋นหมู่บ้านกับกั๋นนั้น เฮาก็ปกป้องคนบ่ดี ตี้จะทำลายทรัพย์สินทรัพย์สมบัติตลอดจีวิตของกั๋น มีก๋านปกป้องกั๋นอยู่ ธรรมะนี่ปกป้องได้ทุกคน บ่ว่าคนนั้นจะแม่ญิงป้อจาย พระนายตุ๊เจ้า ตุ๊เจ้าป้อนาย ป้อจายแม่ญิง หรือเป๋นทหารเป๋นตำรวจ จะต้องปฏิบัติธรรม เป๋นตี้ซึ้งใจ๋ มีต้านด็อกเตอร์มานิมนต์ตุ๊ลุง โดยตี้ว่าป้อสมบุญ แม่บุญชม กันทปา เป๋นผู้อุบาสก อุบาสิกาผู้ปฏิบัติอยู่ในศีลกิ๋นในธรรม ชอบพระสงฆ์พระเจ้า ชอบศีลชอบธรรม มีตี้อยู่ตี้อำเภอสันทราย บ้านศรีวังทาน ตำบลป่าไผ่ อำเภอสันทราย จังหวัดเจียงใหม่ 10 ไร่กว่า เอามอบหื้อจุฬาลงกรณราชวิทยาลัยสวนดอก เวลานี้ได้สร้างอาคารสถานต่างๆ ไปแล้ว จะสำเร็จเรียบร้อยแล้ว แต่ยังบ่เรียบร้อยดีเตื้อ มีฝรั่งเข้ามาปฏิบัติธรรม คนไทยตี้อยู่ใก้ๆ นั้นบ่ไป แต่ว่าฝรั่งจากประเทศต่างๆ เช่น ประเทศออสเตรเลีย ประเทศแคนาดา ประเทศอังกฤษ ประเทศโปแลนด์ มาปฏิบัติธรรม แล้วเขียนความฮู้สึกไว้ตี้วัดศรีวังทาน ตุ๊ลุงจะอ่านมีใจ๋ความว่า ก๋านปฏิบัติธรรมเป๋นสิ่งตี้จะเผยแพร่พระพุทธศาสนาและหลักธรรมให้กว้างไกลได้อย่างดียิ่ง ข้าพเจ้าจะนำสิ่งที่ได้รับอันเกิดจากการเรียนรู้และการปฏิบัติไปใคร่ควรพิจารณาปฏิบัติที่บ้านของข้าพเจ้าต่อไป ขอขอบคุณมากสำหรับการสั่งสอนและหวังว่าท่านทั้งหลายจะดำเนินโครงการต่อไป เพื่อความสงบสุขแก่มวลมนุษยชาติต่อไป นี่เป๋นกำของมิสเตอร์หยังฮู้ อ่านบ่ได้ จากประเทศอังกฤษ อันนี้นำมาเสนอปี้น้องตังหลาย ขนาดฝรั่งมั่งค่า เปิ้นก็มาเข้าปฏิบัติธรรมบ้านเฮาเมืองเฮาแล้ว แล้วนอกจากนั้นยังมีข้อปลีกย่อยอย่างต่างๆ ซึ่งท่านมหาด็อกเตอร์ ได้เล่าหื้อตุ๊ลุงฟัง อันนี้เป๋นตั๋วอย่างง่ายๆ เปิ้นอยู่กวางอยู่ไก๋ ข้ามน้ำข้ามทะเลมาปฏิบัติธรรม เพราะฉะนั้นจะเรียกได้ว่าก๋านปฏิบัติธรรมนั้นเป๋นก๋านนำความสุขมาสู่สันติภาพ เพราะต่างคนต่างดีแล้ว ป้อจายก็ดี แม่ญิงก็ดี ตุ๊เจ้าพระนายก็ดี ข้าราชก๋านบ้านเมืองก็ดี มีศีลมีธรรม ป้อก๊าพาณิชย์ โรงงานอุตสาหกรรม โรงงานอะหยังต่างๆ มีธรรมะไว้ประจ๋ำจิตประจ๋ำใจ๋ โดยบ่อาย มีความอายต่อบาป กั๋วต่อกฎหมายบ้านกฎหมายเมืองแล้ว บ้านนั้นจะมีความสุข ความเจริญรุ่งเรือง ตี้เฮาว่ากั๋นทุกวันทุกวันนี้ บ้านนั้นเจริญ บ้านนี้เจริญ ไปวัดเอาตี้มีถนนหนตางเข้าบ้าน คนได้มีเงินมีทองใจ๊จ่ายกั๋น เฮากึ๊ดว่าบ้านนั้นเจริญ แต่ความจริงแล้วในตางพุทธศาสนาว่ายังบ่เจริญเตื้อ ถ้าจะหื้อมันเจริญนี่คือเจริญตางจิตตางใจ๋ ปากั๋นเข้าวัดเข้าวา ปฏิบัติศาสนธรรมกำสั่งสอน อันนี้เรียกว่าเจริญ เจริญมากทีเดียว มันบ่มีขโมยโจรลัก บ้านนี้ปราศจากสุรา บ้านนี้ปลอดบุหรี่ บ้านนี้ปลอดค้ายาเสพติด อันเนี้ยคือความเจริญเข้าสู่บ้านแล้ว เจริญตี้เฮาฮู้เฮาหันกั๋นนั้น มันเจริญบ่เมิน บ่เมินก็ลุก็ปังไปแล้ว ถ้าคนตี้อยู่นั้นบ่มีศีลบ่มีธรรม เพราะฉะนั้นจึงขอเจิญจวนมวลท่านผู้ฟังตังหลายทุกท่าน ฟังธรรมะไปอยู่เรื่อยๆ เพื่อหื้อมีความเข้าใจ๋ในธรรมะเหล่านั้นนำไปปฏิบัติ ความสุขจะเกิดขึ้น พระพุทธเจ้าเปิ้นหวังอย่างยิ่งว่าธรรมะจะเข้าเถิงใจ๋ แล้วเฮาจ้วยกั๋นปฏิบัติ ก๋านตี้ไปลู่ไปแย่งคนเข้าศาสนาแล้วไปสบถสบานั้นบ่ถูกต้องต๋ามหลักประชาธิปไตย คล้ายๆ กับว่าบังคับหัวจิตหัวใจ๋กั๋น บังคับคนหื้อปฏิบัติอย่างเดียวกั๋น บังคับกั๋นหื้อปฏิบัติกับปฏิบัติคนเดียว ฮู้ปฏิบัติยังจะดีกว่า เพราะสมัยนี้เป๋นสมัยประชาธิปไตยแล้ว จะไปเขไปบังคับสบถสบาตี้ไหนเข้าศาสนานั้นมันล้าสมัยไปแล้ว ปกครองบ่าเดี่ยวปกครองระบอบประชาธิปไตย บ่ใจ้สมบูรณาญาสิทธิราชย์เหมือนแต่ก่อน ขอหื้อป้อออกแม่ออกญาติกาวงศาตังหลาย อย่างเฮาฟังเตสน์เวลาเนี้ย บางคนก็นอนอยู่ในสุดปู้นอยู่ บางคนก็นั่งอยู่ในรถฟังไป บ่มีก๋านบังคับขู่เข็ญกั๋น บางคนก็อยู่ในไฮ่ในสวนปู้นแล้ว เอาวิทยุไปตวย บางคนก่ำลังทำกับข้าวกับป๋าอยู่ เอาวิทยุไปตวย ฟังธรรมะ เป๋นตี้น่าจื้มยินดี พระสงฆ์พระเจ้าบ่าเดี่ยวก็ดี เผยแผ่ศีลธรรมกรรมฐานตลอด ปี้น้องตังหลาย จะได้ยินวิทยุตี้ต้านเปิดนี้ ได้นำเอาธรรมะมาประกาศตลอด วันนี้จะได้นำเอาเรื่องของปอน 10 ข้อ ตี้พระนางเจ้าผุสดี แม่ของพญาเวสสันตระ มาเล่าหื้อต้านฟังว่า นางจะเสี้ยงบุญจากสวรรค์ ขอปอน 10 ข้อกับพระอินทร์ พระอินทร์เปิ้นก็ประทานหื้อนาง หยาดน้ำตกเหนือมือนางผุสดี โดยใจ๋ความว่า ขอหื้อมีผมดกดำ สอง ขอหื้อมีคิ้วดำสนิท สาม ขอหื้อมีนามว่าผุสดี สี่ ขอให้ได้โอรสผู้ประเสริฐ ห้า เมื่อทรงครรภ์ขอหื้อครรภ์อย่าไปใหญ่นูนขึ้นมา หก ขอหื้อถันทั้งสองข้างอย่าได้หย่อนได้ยาน เจ็ด ขอหื้อมีเกศาอย่าได้งอกงาม งอกขาว ข้อตี้แปด ขอหื้อมีผิวก๋ายละเอียด ข้อตี้เก้า ขอหื้อมีอำนาจตี้จะได้ปล่อยนักโทษประหาร ข้อตี้ 10 ขอหื้อได้เป๋นอัครมเหสี โปรดปรานของพระเจ้าสีปี อันนี้เป๋นกำปรารถนาของนาง ปอนของนางตี้ขอกับพญาอินทร์ พญาอินทร์ก็เลยป่งมอบหื้อตึง 10 ประก๋าน ตุ๊ลุงได้อธิบายมาเถิงข้อตี้ 6 วันนี้จะต่อข้อตี้ 7 ว่า เพราะจาใดจึงบ่ใค่หื้อผมมันขาว คือหมายความว่าหื้อมันดำสนิทอยู่ตลอดเวลา ผ่อแล้วดูแล้ว ฮู้สึกว่ามันจะถูกสายต๋ากับคน อันนี้เป๋นความปรารถนา เปิดเผยหื้อเต๋มตี้ เพราะฉะนั้นเวลานี้คนใค่หื้อมีผมดำ ผมดก จึงปากั๋นเอายาย้อมผมเข้าใส่ บางคนย้อมบ่จ้าง หน้าใก้หน้าบึน เพราะว่าผงตี้เอามาย้อมผมนะ มันตาดหน้าตาดต๋าเลย บึนหน้าบึนไปเหีย ฟั่งเป๋นฟั่งเป๋นฮีบ ไปไหนก็เลยบ่กล้าไปตวยเปิ้น มันเป๋นความประสงค์ เพราะว่าผมอยู่ในหัว บนหัว หัวนั้นมีหยังพ่อง มีมันสมอง บ้านเฮาว่ามีออกออ เฮาฟังบ่ถี่ว่าเป๋นอ่องออ ความจริงๆ คนเฒ่าคนแก่ว่าเปิ้นว่าออกออ คือ อ อ สองตั๋ว แล้วกอไก่ ออกออ คือมันออกออกมาแล้วมันออกั๋นตี้บนหัวเฮา ถ้าว่าออกอออยู่หั้นแล้ว ผมมันปกบ่าปกหัวไว้ จะทำหื้อมีสติปัญญาเฉลียวฉลาดขึ้น อันนี้เป๋นความประสงค์ของนางผุสดี ผมจะได้ฮักษามันสมองอ่องออตี้อยู่บนหัวเอาไว้ หื้อมันมีสติปัญญา ปัญญายิ่งๆ ขึ้นไป ฟังอันใดก็ฮู้เรื่องฮู้ราว อู้กั๋นก็ฮู้เรื่องฮู้ราว หมู่นี้เป๋นต้น นำมาเสนอปี้น้องตังหลายว่าเป๋นความต้องก๋านผมดำสนิท บางคนก็ใค่ดำสนิท ไปย้อมผม เมื่อ 2 วันแรกแต่บ่เป๋นหยัง พอวันตี้ 7 ตี้ 8 เอาเหียแล้ว อะหยังเอา ก็ผมนั่นแหละ เก๊ามันขาวอยู่ ป๋ายมันดำ เป๋นผมสองสีไปเหีย ถ้ามันหงอกแต๊ๆ ขาวบนหัวอย่างปุยสำลีนี่ก็งาม บอกคนเฒ่าคนแก่ บางคนผมงาม แต่อันนี้นางบ่ต้องก๋านว่าหื้อมันดำอยู่ตลอดจ๋นเฒ่าจ๋นแก่ เพราะมันปก มันสมองปกบนหัวคน มันสมองจะได้ปราดเปรื่องยิ่งๆ ขึ้นไป ได้มีสติปัญญา ปัญญาต่อ อันนี้เป๋นข้อตี้ 7 ตี้นำมาเสนอหื้อปี้น้องตังหลายฟัง ข้อตี้ 8 ขอให้มีกายละเอียด ธุลีไม่ติด ขอหื้อมีผิวพรรณดี ผิวพรรณงามนี่คืออย่างใด สีจาใด ต๋ามในหลักธรรมะเปิ้นว่า ถ้าดำก็ดำเหียแต๊ๆ เปิ้นว่าดำมหานิล มีขาวก้าแก่นต๋าอย่างเดียว เฮาจ้างปะกั๋นหลายเตื้อ บ่ว่าป้อจายแม่ญิง ดำแต๊ดำว่า อันเนี้ยเป๋นสิ่งตี้นางผุสดีต้องก๋าน ถ้าขาวก็ขาวมอกปอฮ้ายปอดี บ่ใจ้ขาวเผือก ขาวตี้เฮาหันนะ สีขาวธรรมดาเนี่ย แต่ว่าขอหื้อมีผิวเกลี้ยง แม้แต่ขี้ฝุ่นก็บ่ติด เพราะจะบ่ได้เจ็ดได้ถูมันบ่อย เจ็ดนักถูนักก็บ่ดี บ่ใจ้ว่ามีสมัยนี้สมัยเดียว สมัยเมื่อป้อแม่เฮาเป๋นบ่าวเป๋นสาวเปิ้นก็มี ขอหื้อผิวงาม คนใดผิวงามนี่ก็ถูกแซว เจ้นสมัยแต่ก่อน เปิ้นว่าจาใด เปิ้นว่าผิวดำก็ดำแต๊ๆ ขาวก็ขาวแต๊ๆ จะไปเหิมเฮอะเหิมเฮอ ผิวนี้เปิ้นฮ้องว่าผิวดำผิวขาว ผิวแถมอย่าง อันนั้นก็เดือดร้อนเหมือนกั๋นเน่อ สีดำมอย คนเปิงลอย ไห้ ไห้หาสีดำมอมดำมอย สีดำมอย ผู้จ๋ารย์ไห้ บ่ใจ้ตุ๊เจ้าไห้ มันจะงามขำจาใดบ่ฮู้ มอกดำดำมอยมอย ขาวขาวดำดำ อันนี้เปิ้นบอกว่าเป๋นผิวพรรณวรรณะ ผิวพรรณวรรณะนี่สะอาดสะอ้าน ทำหื้อคนมีสง่าราศี ทำหื้อคนมีคนหลงรัก พยายามแล้วพยายามเล่า บ่ได้ก็บางทีจ๋นไข ฆ่าตั๋วเก่าต๋ายก็มี เพราะเป๋นสีตี้ทรมาน สีไข่กาก็บ่ใจ้ มันสีดำมอย สีดำแล้วก็มอยตวย แล้วบ่หื้อ ขนาดผงก็บ่หื้อ ขี้ฝุ่นก็บ่หื้อเกาะหื้อค้าง ผิวพรรณนี่หมายเถิงจื้อเถิงเสียงของคน หื้อมันงาม ผิวพรรณงาม คนเฮานี่ถ้าบ่หื้อเปิ้นติเตียนนินตาเล่าหน้าจ๋าขวัญหยัง หื้อปฏิบัติต๋ามหลักธรรมข้อเนี้ย ผิวงาม คือเป๋นตี้น่าเคารพ น่านับถือ น่าปู๋จาน้ำจิตน้ำใจ๋ ไปอู้ตี้ไหน อู้ได้เต๋มตี้ ปากได้เต๋มตี้ เพราะว่าจิตใจ๋เฮาไปต๋ามนั้น บางเตื้อก็อู้กั๋นบ่ดาย แต่จิตใจ๋สกปรกโสมมก็มี อยู่กับใผปอบ่ได้ แต่ผิวของนางเนี่ย ผิวขาว บ่ใจ้ขาวเผือก ดำก็บ่ใจ้ดำกี้ดำกิ๊ก คือถ้ามันดำก็ดำแต๊ๆ ขาวก็ขาวแต๊ๆ สีสองสีเนี่ย ขอหื้อมีผิวงาม มีจื้อมีเสียงโด่งดังไปทั่วบ้านทั่วเมือง นั่นก็คือก๋านปฏิบัติธรรมอยู่ในศีลกิ๋นในธรรมนั่นเอง นางเป๋นผู้กล้าชาญฉลาด ลงมาเกิดในเมืองคน ทำประโยชน์หื้อแก่สังคมมากมาย มีจื้อเสียงโด่งดังไปทั่วประเทศ คล้ายๆ กับพระบรมราชินีนาถของคนไทย ในหลวงเสด็จไปตี้ไหนก็เสด็จไปตี้หั้นตวย เปื้อไปอุปัฏฐากในหลวง แล้วก็ในตี้สุดมาก็มีจื้อมีเสียงโด่งดังจ๋นกระทั่งปัจจุบันนี้ อันนี้มานำมาเสนอปี้น้องตังหลายข้อตี้แปด ขอให้มีผิวกายละเอียด ธุลีไม่ติด ข้อตี้เก้า ขอหื้อมีอำนาจตี้จะป่อยนักโต้ษจั๊นประหารชีวิต อันนี้เป๋นปอนตี้นางผุสดีต้องก๋าน คือนั่นก็คือมีอภัยทาน มีก๋านอภัยหื้อแก่คนอื่น ยกโต้ษหื้อแก่คนอื่น ในหลวงตี้ปฏิบัติธรรมก็นำเอาธรรมในตางพระพุทธศาสนานี้ไปปฏิบัติ พระราชินีก็อย่างเดียวกั๋น เมื่อจ๋มหัวจ๋มต๊ายกั๋นแล้วก็ขอหื้อได้ปฏิบัติปัดโป๋ หื้อได้เป๋นคนตี้ว่านอนสอนง่าย เวลาเปิ้นจะปลดป่อยในโต้ษ พิจารณาใผพ่องจะปลดป่อยได้ นักโต้ษตี้ว่านี่คือนักโต้ษจั๊นประหาร เปิ้นจะเอาไปฆ่าแล้ว หื้อเขารอดจีวิตมาได้ จะเยียะจาใดถ้ามีโอกาส ในตี้สุดนางมาเกิดในเมืองคน ก็ได้โอกาสแต๊ พอเถิงวันเดือน วันเกิดมา วันเฉลิมพระชนมพรรษามาบนจบครบรอบ ก็ได้ป่อยสิงสารสัตว์ ตลอดเถิงนักโต้ษนักต๋าตี้อยู่ในคุกในตาราง ให้เป๋นอิสระ ก็ได้มีอำนาจแต๊ตี้ได้ป่อยคนเหล่านั้นได้ป๊นจากความตุ๊กข์ความยาก จื้อเสียงเรียงนามนั้น นางก็กระตือรือร้นไปแผ่วสถานตี้ต่างๆ จ๋นกระทั่งปัจจุบันนี้ เพราะเหตุว่านางได้ป่อยโต้ษ ถ้าจะเป๋นคนธรรมดาเฮานี้ก็หมายความว่าคนตี้มีโต้ษมีต๋า มีความผิดไปแล้ว ขอหื้อมีโอกาสได้อภัยหื้อคน โดยบ่ถือโต้ษถือต๋าหยังนัก บ่อาฆาต บ่อาแค้น บ่กำอาฆาตแค้นไว้ในตั๋ว เมื่อแล้วก็แล้วไป ตั้งต้นกั๋นใหม่ ตึงวันตึงวันนี้คนเฮาบ่ได้ปฏิบัติธรรมอย่างตี้ว่าเนี่ย คือหมายความว่าบ่ยกโต้ษหื้อใผ เมื่อใดน้ำปิงบ่ไหลขึ้นเหนือ ตึงบ่ยอมยกโต้ษหื้อใผ หมู่นี้เป๋นต้น ความจริงอย่างผุสดีนี่เปิ้นขอหื้อป่อยป๊นจากโต้ษ ก๋านทำบางสิ่งบางอย่างก็ทำไปโดยบ่ฮู้สึกตั๋ว ถูกเปื้อนฝูงยุยงปลุกปั่น บางทีก็ตั้งใจ๋ทำอย่างแท้จริง มันจึงบ่เหมือนกั๋น กำนี้ก็ขอหื้อป่อยเขาป๊นจากโต้ษจากต๋าไปเหีย อภัยหื้อกั๋นเหีย มีอภัยตานเป๋นต้น อามิสตาน ธรรมทาน อภัยทาน อันนี้เป๋นหลักในตางพระพุทธศาสนา อามิสก็คือสิ่งของ ข้าวของทรัพย์สมบัติเงินทอง อันนี้เป๋นอามิส คือสิ่งของ บ่ว่าจะเป๋นอะหยังก็ต๋าม หื้อตานบริจาคตานไป ก็เป๋นอามิสทาน สอง ธรรมทาน ธรรมทานนี้บ่มีเป๋นรูปธรรม เป๋นนามธรรม อย่างตี้ตุ๊ลุงออกอากาศเวลาเนี้ยเป๋นธรรมทาน นำเอาของบางสิ่งบางอย่างตี้คนบ้านบ่ฮู้ ก็นำมาหื้อฮู้เสีย อันนี้เรียกว่าอภัยทาน เรียกว่าธรรมทาน อามิสทาน อภัยทาน มีข้อสุดท้ายเรียกว่าอภัยหื้อกั๋นและกั๋น ยกโต้ษหื้อกั๋น ธรรมทานก็คือตาน ธรรมะธัมโม หงายของตี้คว่ำ คนบ่หันว่าอะหยังมีใน ปัจจุบันนี้มีสถานีวิทยุต่างๆ ธนุชุมชน เกิดขึ้นอย่างดอกเห็ด เปื้อประกาศธรรมะหื้อคนได้ปฏิบัติอยู่ในศีลกิ๋นในธรรม บ่ชิงดีชิงเด่นกั๋น ยกยอปอปั้นคนตี้ทำความดี ตี้เขาฮ้องว่ายกย่องคนดีตีคนชั่ว คือหมายความว่าบ่คบหาสมาคมกับคนชั่ว คนบ่ดี อันนี้เป๋นคุณธรรม ปอนข้อตี้เก้าดังเสนอมาแล้วเมื่อตะกี้ เมื่อมีอำนาจวาสนา ถ้าลงมาเกิดเมืองคนแล้ว คนใดติดคอกเงินนั้นไป และนอกจากนั้นเปิ้นจะเอาไปประหารชีวิต ขอหื้อได้ป่อยเขาป๊นจากโต้ษจากต๋า หื้อเขามีจีวิตอยู่กับจาวโลกได้ บางทีเขาอาจจะกลับใจ๋ มาเป๋นคนดีก็ได้ เฮาบ่แน่ใจ๋ บางทีตึงบ่กลับใจ๋กำแล้วก็มี อยู่ในหั้นกิ๋นในหั้น มีความสุขแต๊บ่สุขในใจ๋ หนังสือพิมพ์ออกเมื่อตะวานี้ว่านักโทษสถานพินิจ จังหวัดใดก็จ๋ำบ่ได้ ปากั๋นบุบก๋ำแปงหนี เปิ้นก็จับก็ยับได้ มาซ้ายก๋รรมซ้ายเวรต่อกั๋น นางผุสดีบ่อยากจะต้องก๋านสร้างก๋รรมสร้างเวรหื้อใผ หื้อได้อยู่ม่วนอกม่วนใจ๋ หมู่นี้เป๋นต้น มีอะหยังหันหน้าเข้าปรึกษาหารือกั๋น ครอบครัวตี้แสนสุข ได้บรรยายธรรมะหื้อกับศรัทธานาบุญตังหลาย เพราะฉะนั้นจึงใค่หื้อป้อออกแม่ออกตังหลาย ได้มีจีวิตอันสดชื่นแจ่มใส อู้กำใดก็ตอบ อู้กั๋นโล่งส่งกั๋นปอ ระหว่างผัวกับเมีย ป้อแม่กับลูกกับเต้า ตุ๊เจ้ากับศรัทธา ศรัทธากับป้อออกแม่ออกตังหลาย ตลอดเถิงหมู่บ้าน หื้อมีความสุขหวานหวั่นใจ๋ ดีอกดีใจ๋กับป้อออกแม่ออกตังหลายโตย เอาละเน่อ ประนมมือขึ้นเน่อ ตุ๊ลุงจะปั๋นปอนแล้ว สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโตจะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง